অ বন্দা, তুঁই মনে গরগিলা দে খেতিত্তুন পরিপূর্ণ উপকৃত অইত ফারিবা। তুঁই মনে গরগিলা দে তোঁয়ার ফোয়া ইবাত্তুন পরিপূর্ণ উপকৃত অইত ফারিবা। কিন্তু আল্লার হুকুম যদি ন থাহে, যেদিন শঅরিত যাইবো, এদিন যদি এক্সিডেন্ট অইয়েরে যাগই, এহন অনত্তুন আর গরনর কিছু নাই। যেঁত্তে মারা গেইয়ে, বাফে হদ্দে আঁই তো ভিক্ষুক অই গেলাম, মায়ে হদ্দে আঁই তো ভিক্ষুক অই গেলাম, বড় বাড়িত যাই ন ফাইরগিয়ুম, সব কিছু বেগ্গিন বিক্রি গরি দিলাম। ইয়ানরে হয় দে দুনিয়ার হায়াত, ইয়ানরে হনোদিন ইয়ানর উঅর ভরসা ন গরিগো। এই দুনিয়ার হায়াত ইয়ান অইলদে এক্কান ধুকার মতো জিনিস। ইয়ানে অনরে বারবার আশা দিয়েরে, অনরে বারবার আখেরাতত্তুন গাফেল বানাই রাইবো দে। আল্লাহ পাক পরওয়ারদিগারে আলম ইয়ান হদ্দে, وما الحياة الدنيا إلا متاع الغرور। অ বন্দা, দুনিয়ার হায়াত ইয়ানে তোঁয়ারে যেন ধুকা ন দে, ইয়ান অইয়্যে দে আসল জীবন নয়, আসল জীবন অইয়্যে দে পরকালর হায়াত। এই পরকালর হায়াত ইয়ানর চিন্তা যিবাত্তুন আছে, পরকালর হায়াতর চিন্তা যিবার ভিতরে ঢুইক্যে, হালা চুল সাদা অই গিয়ই, হালা দাড়ি সাদা বানাই ফেলার, ইবার চোগর মইধ্যে গজা ফানি, ফানিয়ে টলমল গরে, ইবা কবরস্থানদি যাইবার সতি চোগদি ফানি আই যাগই। রব্বানা জলামনা হঅনর সাথে সাথে চোগদি ফানি আই যাগই। আর যিবার অন্তরর ভিতরে আখেরাতর পরকালর হায়াতর হনো চিন্তা নাই, আল্লার আদালতত জবাবদিহিতার হনো ভয় নাই। মানুষ ইবা কবরস্থানদি গেলেও আঁসে, ইবা ওয়াজত আইলেও আঁসে, ইবা বাড়িত থাকিলেও আঁসে, ইবার চোগদি হনোদিন ফানি বাইর নয়। অথচ আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, অ বন্দা, তোঁয়াত্তুন সব কিছু আছে, অস্ত্র আছে, তেল আছে, পারমাণবিক অস্ত্র আছে, বোমা আছে, স্বর্ণ অলংকার, টিঁয়া ফইসা বেগ্গিন আছে। ইন বেগ্গিন দিয়েরেও বেঈমান কাফের অলর বিরুদ্ধে তুঁই পরাজিত অই যর গই। বেঈমান কাফের অলর হাতত পরাজিত, বেঈমান কাফেরর বিরুদ্ধে যথাযথ তুঁই অবস্থানত দাঁড়াইত ন ফারর। হারন কি? হারন অইয়্যে দে তোঁয়াত্তুন ভরসা আছে দে অস্ত্রর উঅর, ভরসা আছে দে বোমর উঅর, ভরসা আছে দে ক্ষমতার উঅর। আল্লাহ হদ্দে, না, না, وعلى الله فليتوكل المتوكلون। ইমানদারে ভরসা গরিবো দে ফরর উঅর নয়, ইমানদারে ভরসা গরিবো দে রাস্তার উঅর নয়, ইমানদারে ভরসা গরিবো দে ক্ষমতার উঅর নয়, ইমানদারে ভরসা গরিবো দে অস্ত্রর উঅর নয়, ইমানদারর ভরসা এবং তাওয়াক্কুল থাইবো দে হার উঅর? বড় গরি হঅ চাই। تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش، دل بنه بر رحمت جبار خویش। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই পরকালর হায়াতর চিন্তা, আখেরতমুখী এক্কান হায়াত গঠন গরিবল্লাই আঁত্তুন অনত্তুন মাহফিলত আইবো ফরের, আখেরতমুখী চিন্তা আইবল্লাই, আঁর হায়াতর দিক্কান আখেরতমুখী ফিরাই দিবল্লাই আঁত্তুন কুরআন ও হাদিসর আলোচনা শুনা ফরের। ইন বেগ্গিনর টার্গেট অইয়্যে দে বন্দা, দুনিয়াত থাইতে আখেরতমুখী এক্কান জীবন পরিচালনা গর। আখেরতমুখী জীবন পরিচালনা ন গইল্লে মৃত্যু যত হাঁছে আইবো, আফসোস তত বাড়ি যাইবো দে। তহন আফসোস গরিয়েরেও আর হনো হাম অইতো নয়। হাম অইবো দে যেঁত্তে সময় আছে, বল আছে, রথ আছে, বিশেষ গরি যুবক ভাই অল, এহন যদি সুন্নত তরিকায় রুকু দিতে অইলে অনে ফারিবার, হনো আপত্তি নাই। এহন যদি লম্বা কেরাত দি নামাজ ফইত্তো হইলে, যেতক্কন মনে হয় এতক্কন থিয়াইয়েরে নামাজ ফরিত ফারিবান, হনো আপত্তি নাই। যেঁত্তে শক্তি আছিল এঁত্তে ন গর, যেঁত্তে বুড়ো গিয়ন গই, কেঁইলত বেতা বাড়ি গিয়ই, উগ্গা সুন্দর গরি সুন্নত তরিকায় রুকু দিতে চাইলেও ন ফারর। এভাবে গরি হায়াত হাডাই দিলে আল্লার আদালতর মইধ্যে বাজি যাইয়ুম মুই, আল্লার আদালতর মইধ্যে জবাবদিহিতা গরা ফরিবো। বেগ্গুন বাজি যাইয়ুম মুই। এতল্লা যাগই ফরিবো দে। ইয়ান আজ ফইয্যন্ত হনিক্কা অস্বীকার গইজ্জে না? হিন্দু অলে গা? ইতারা যাগই ফরিবো দে মানে দে না? বেশকম আছে দে, সামান্য এরি, এক্কা গরি বেশকম আছে। অ হদ্দে ইতারা হ্যাঁ হয় দে এরিবা। হদ্দে এডে যিবা গম আছিল, ইবা আবার গমর সুরত আই যাইবো। যিবা হরাফ আছিল, ইবা হরাফর সুরত আবার আই যাইবো। মানে ইক্কা এক্কান জীবন আছে দে ইয়ান ইতারা ন মানে দে এরি। وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس. كذلك نفصل الآيات لقوم يتفكرون. وقال سيدنا رسول الله صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل، وعد نفسك من أصحاب القبور. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত দ্বীপশরতী হযরত ওসমান ইবনে আফফান রাদিয়াল্লাহু আনহু বালক মাদ্রাসা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা মহিলা মাদ্রাসা, প্রকাশ ওসমানিয়া মাদ্রাসার 35তম সালানা জলসা বার্ষিক সভা। হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাজারে সাজারে, বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মাদ্রাসার সালানা জলসার একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে উপস্থিত অইবার তৌফিক দান গরিব। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে একজন আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে সকাল অইতে। বিশেষ গরি আঁর আগদি কৈগ্রাম মাদ্রাসার সম্মানিত সিনিয়র উস্তাজ, প্রবীণ আলেমে দ্বীন, প্রখ্যাত ওয়ায়েজ হযরত মাওলানা নুরুল আমিন সাহেব মুদ্দাজিল্লুহুল আলী অত্যন্ত মূল্যবান নসিহত বয়ান অনরার সামনে পেশ গরিবেন। সকাল অইতে যা বয়ান অইয়্যে, সামনে অল্প যা বয়ান অইবো, আল্লাহ আঁরা বেক্কুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। মাদ্রাসার সালানা জলসা বার্ষিক সভারে আল্লাহ কবুল গরুক, মাদ্রাসারে কবুল গরুক। এই সভা সফল গইত্তো যাই যেদুক্কুন মাইনষে মেহনত গরি গিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক। সকাল অইতে অনেক লম্বা বয়ান অইয়্যে, এতল্লাই সামনে আর বেশি লম্বা বয়ানর প্রয়োজন নাই। রাইত প্রায় 11টা ফারাই। আঁরার মুরব্বি অলর পক্ষত্তুন নিষেধ আছে, 12টার ফরে বয়ান গরন মানা। সেই হিসাবে অল্প কিছু হতা আল্লাহ আঁরারে হইবার সাথে ফুনিয়েরে আমল গরিবার তৌফিক দান গরুক। পৃথিবীত যত মানুষ আল্লাহ দুনিয়াত ফাটাইয়্যে, এহন আছে, সামনে আইবো। আগে আছিল, এহন আছে, সামনে আইবো। হনকিয়াই চিরস্থায়ীভাবে পৃথিবী ইয়ানত বসবাস গরি থাইক্তো ন। যাইবো দে ইয়ানত হনো প্রকারর সন্দেহর অবকাশ নাই। যাগই ফরিবো। যদি ক্ষমতা ফাইয়েরে বেশি অহংকার আই যাগই, টিঁয়ার মালিক অইয়েরে ঘমন্ড আই যাগই, হবরস্থানত্তু এক্কা দুঁরি আইস্যো, চাইয়ো। কি হাবিল হাবিল মানুষ। 40-50 বছর আগে দফন গরি গিয়ে দে, হনো লস্বর অদ্দো নাই। মেডিয়ে গ্রাস গরি রাই দিয়ে দে। এতল্লাই চিরস্থায়ীভাবে পৃথিবীত হনকিয়া থাহি ফাইত্তো নয়। আগেও সবসময় আছিল, এহনও সবসময় আছে, সামনেও সবসময় থাইবো। হনো প্রকারর ক্ষয় নাই, কমি নাই, মৃত্যু নাই, মওতর বাই ঘুমও নাই, ঘুমর বাই জুরানিও নাই, জুরানির বাই আইম্মানিও নাই। ইন কিচ্ছু নাই দে, শুধু একজন, ইবা অইয়্যে দে হন? মৃত্যু হয় দে ইয়ান আল্লাহ ছাড়া বেগ্গুনল্লাই আছে। এমনকি মওত নামক জিনিস যিয়ান আছে, ইয়ানরও মওত অইবো হদ্দে। আজরাইল তো মরিবো তো মরিবো, মওতর অদ্দো মওত আছে হদ্দে। যেত্তে জন্নতি অল জন্নতত যাইবো, জাহান্নামি অল জাহান্নামত যাইবো। জন্নতি অলে ডরাইবো তো মওতরে। এদিন নিয়ামত ইন ফেলাইয়েরে হনো মরি যাইয়ুম নি? জাহান্নামি অলে মওতরে তুয়াইবো দে। এদিন হষ্টত্তু বারা মরি যাইতাম ফুরাইতো। তইলে জন্নতি অলে মিত্যুরে ভয় গরিবো, জাহান্নামিওয়ালায় মিত্যুরে কামনা গরিবো, চাইবো। তহন আল্লায় জন্নত এবং জাহান্নামর মধ্যবর্তী স্থানত উগ্গা ভেড়া ছঅলর আকৃতি ধারণ গরাই মিত্যু নামক জিনিস ইয়ানরে জবাই গরি দি জন্নতি অলরে হইবো দে এবার চিরস্থায়ীভাবে জন্নতত থাহো গই। জাহান্নামি অলরে হইবো দে এবার তোঁয়ারা চিরস্থায়ীভাবে জাহান্নামত থাহো গই। মঅতরত্তু যেত্তে মঅত অই গিয়ই, এডে আর হনো মিত্যু হয় দে ইয়ান আইস্তো নয়। তইলে বুঝা যাদ্দে, যেডে মঅতরত্তু মঅত অই যাইবোই, এডে আঁই এদ্দো চিরস্থায়ী থাইত ফারিয়ুম না? তইলে দুনিয়ার হায়াত ইয়ান শেষ অদ্দে, হই যার গই দে, ইয়ান আঁরা ডেইলি অনুভব গরির। অনুভব গরির দে ন? আঁই গত হালিয়া যেইল্লা, এহনো এইল্লা মনে গইল্লে ইয়ান বুকামি। আঁই গত হালিয়া যেইল্লা, এহনো এইল্লা, এন মনে গরন নান, ইয়ান জুলুম। এইল্লা কক্ষনো হতে ফারে না। দিন যত সামনে আইয়ের, তত অনে কবরর হাঁছে যাইতে লাইগ্গন। এই যে ফইজ্জন্ত মঅত তলত্তুন খতিয়ানর হাগজ ফেলাই ন ফারির দে, বয়স 70 ফারা গিয়ই। কিরে ওডা, তোর মঅত তলে কি? হদ্দে খতিয়ান। কেন গরদ্দে? হদ্দে আর 2 ঘন্টা জাগা লাগদ্দে। কি ওডা, তুই জাগা লই কেন গরিবি? ফেলাই ন ফারেদ্দে লালসি। হারন কি? ইবা হদ্দে আঁই যদি মরিবার আগে আর 2 ঘন্টা জাগার মালিক অই, তই জমিদার অইয়েরে মরিত ফারিয়ুম। কি অইয়েরে? জমিদার অই মরিত ফারিয়ুম। আল্লাহ হইয়ে দে মুসলমান অইয়েরে মর। আঁরা বেগ্গুন প্রতিযোগিতা লাগাইয়ি দে। কিয়ে জমিদার অই মরিবল্লাই, আর কিয়ে ক্ষমতাবান অই মরিবল্লাই, আর কিয়ে শিল্পপতি অইয়েরে মরিবল্লাই। আল্লাহ হদ্দে মুসলমান অই মর, আঁরা হদ্দে জমিদার অই মরি। আল্লাহ হদ্দে মুসলমান অইয়েরে মর, আঁরা হদ্দে ক্ষমতাবান অইয়েরে মরি। আল্লাহ হইয়ে এক্কান, আঁরা বেগ্গুন আছি দে তালার উগ্গত। দুনিয়াত চোখ আঁডাইয়েরে চঅন না। প্ল্যান প্রোগ্রাম দেইলে লাগিবো দে একটা মানুষত্তুন মরা ফরিবো দে ইয়ানর হনো চিন্তা নাই। তে আরো কি হয় দে? 20 বছর ফর অইলে আঁই তরে দেহাইয়ুম, এন হয় দে। 20 বছর ফর অইলে তরে আঁই দেহাইয়ুম। ইতে ন জানে দে ইতার কফনর হঅর বাজারত আইগিয়ে, শুধু কিনতে যঅন্নান বাকি আছে। ইন ইতে ন জানে। ইতে দোঁক দে 10 বছরর, 20 বছরর। এতল্লা আল্লাহ কোরআন শরীফর মইধ্যে বারবার দুয়ারাই দুয়ারাই ঘুরাই ঘুরাইয়েরে এক্কান হতা মাইনষরে বেশি বুঝাইয়ে, ইয়ান অইয়ে দে, وما الحياة الدنيا إلا متاع الغرور। ও বন্দা, দুনিয়ার যেদুক্কিন হায়াত আমি আল্লায় দান গইর্গি, যতটুকু হায়াত দিয়ি, তোঁয়ার এই হায়াত ইয়ানে তোঁয়ারে ধুকা ন দে ফান, তোঁয়ার হায়াত ইয়ানে তোঁয়ারে দুক্কত ন ফেলাই ফান, তোঁয়ার হায়াত ইয়ানে তোঁয়ারে আহেরতত্তুন গাফেল ন গরে ফান। وما الحياة الدنيا إلا متاع الغرور। দুনিয়ার হায়াত ইয়ানে যেন অনরে ধুকা ন দে। ইয়া নোয়াজ, দোয়া, এবাদত, জিকির, তেলাওয়াত, হজ, যাকাত, যাবতীয় যত এবাদত আছে, ইন এক্কানও আঁত্তুন এবাদত হিসাবে মুহাব্বত গরি গরানি ন অইয়ের দে কিয়ল্লা হইত ফারে? ইন এনে হদিন আছে দে সামাজিকতা, হদিন লৌকিকতা, আর হদিন এই দে বাইধ্য অইয়েরে। বিয়াই উগ্গুয়া আই গিয়ে, কেন গরিবো? চেয়ারম্যান সাব উগ্গুয়া বেড়াইতে আইস্যে ঘরত। এহন আজান দঅনর সাথে সাথে ইবা মসজিদত যাগই। এহন ইবার ডরে আঁত্তুনও যা ফরের। ইবার ফোঁয়ারে আঁত্তুনও যা ফরের। আর নইলে আঁই সোমবারে হনদিন জোহরত্তুন মসজিদত গিয়ে দে কিয়ে হইত ফারিবো? সাক্ষী দিত ফারিবো? ইমাম সাবে দেইক্যে ফুসার অইলো। কিরে বা, তুঁই তো শুক্কুরবার আইয়ো, আজিয়া সোমবারে কা? হদ্দে চেয়ারম্যান সাবরে ফাইল্লাম না। যাবতীয় যত এবাদত আছে, ইন আঁই এদ্দে অনে গরিদ্দে কি হিসাবে? অত আদত হিসাবে, অথবা বাইধ্য অইয়েরে, অথবা শরমত ফরিয়েরে, মুহাব্বত লই, আন্তরিকতা লই। দুই রাহাত নামাজ ফইরগি দে, গুরা 40 বছর হায়াতত, 30 বছর হায়াতত, আল্লায় হইয়ে দে ফইরগি দে, এইল্লা দুই রাহাত নামাজ ফইরগি দে মানুষ 100-র মইধ্যে 99 জন ফাআ যাইতো ন। একজনও ফাআ যাইতো ন। আল্লায় হইয়ে দে, আল্লায় আঁরে বানাইয়ে দে, আল্লাহ আঁর খালেক মালিক দে, এতল্লাই আঁই আল্লারে ফাইবল্লাই এবাদত গরিদ্দে এন হইয়েরে, মুহাব্বত সহকারে আন্তরিকতা লই দুই রাহাত নামাজ ফইজ্জে দে মানুষ 100-র মইধ্যে একজনও ফা যাইতো ন। তো গরির কি আঁরা? এই ঘরে, চার দোয়ানে, মোবাইলে, গিবত, শেকায়ত, এহন আছে দে ইবা কেন, আগে আছিল দে ইবা কেন, সামনে আইতো চার দে ইবা কেন গরি আইবো, এই গফ ইন তুলিলে এডে দিনর ফর রাইত যারগই, হনো খবর নাই। শুধু গরির দে কি? পরিবর্তন গরির দে। আগে এন আছিল, এহন এন গর। আগে এইল্লা আছিল, এহন এইল্লা গর। এগোজা পরিবর্তন গরির দে। কি পরিবর্তন গরির দে? রাস্তাঘাট। কি পরিবর্তন গরির দে? নিয়ম নীতি। কি পরিবর্তন গরির দে? সরকার। কি পরিবর্তন গরির দে? রাষ্ট্র। কি পরিবর্তন গরির দে? অফিস আদালত। কি পরিবর্তন গরির দে? দুনিয়ার নিয়ম নীতি। হনকিয়ায় নিজর ইমান এবং আমলর এক্কা পরিবর্তন গরি, আগে আছিলাম দে আঁই বেনামাজি, এহন নামাজি অই, আগে সুদখুর আছিলাম, এহন সুদ ছাড়ি দি, আগে ঘুষখুর আছিলাম, এহন ঘুষ ছাড়ি দি, আগে আঁই শুধু জুমা ফইত্তাম দে, এহন ফাঁচ অক্ত ফরিগিয়ুম, আগে কোরআন শরীফ ন ফইত্তাম, এহন আঁই সহিভাবে কোরআন শিখিবল্লা চেষ্টা গরিগিয়ুম। এই পরিবর্তনত একজনও নাই। কিন্তু দুনিয়া ফাল্টার দে, নিজে ন ফাল্টার। আল্লাহ হদ্দে আগে নিজে ফাল্টা, দুনিয়া ইন অটোমেটিক ফাল্টি যাইবো। মাস্টর উগ্গুয়ায়, হুজুর উগ্গুয়ায় ছাত্তর উগ্গুয়ারে হদ্দে, এক্কান গিয়া দিবো মানচিত্র। পৃথিবীর বিশ্বর মানচিত্র, এই চিনো না? বিভিন্ন কিয়ার ঘরত লাগায়, হন রাষ্ট্র হডে, এইল্লা হদি ছবি ন থাহে? এই প্রত্যেক দেশর পতাকাওয়ালা এইল্লা এক্কান মানচিত্র হুজুরে হারে দিয়ে দে, ছাত্তররে দিয়ে দে। কেন গরি আগাগোড়া ছিঁড়ি ফেলাইয়ে। ফাঁত ফাঁত ছিঁড়ি টুরা টুরা গরি মানচিত্র ইয়ান ফোয়াইবারে দিয়ে এন গরি। হদ্দে ধর, দেশ যিয়ান যিয়ত আছিল, ইয়ত মইধ্যে লাগা, ঠিক গর। এ বেচারা দুঃখত ফরি গিয়ে। এডে বউত দেশর পতাকা আছে দে ডইল্লা। ইতে লাগাইবো হন্নে? হনো মতে ইতার মাথাত ন আইয়ের। কেন গরি ঠিক গরিয়ুম আঁই? তে হসিন গেইট্টে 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 আতিক্কা উগ্গুয়া চোখ দেইক্কে চোখ। আর দুনিয়া যিক্কা যাইবো চোখ, চোখ যেঁত্তে দেইক্কে এক্কান চেয়ারা বানাইত ফারি নে চাই। এক্কান, কিয়ল্লা ইতে হন দেশর পতাকা হন্নত ইতে ইয়ান ন জানে দে। চেয়ারার মইধ্যে অঙ্গ হন্নান হন্নত ইতে ইয়ান ন জানে। ওই যে ডেইলি হবার চারি দে, এন গরি চার দে, সেলুনর দোয়ানত যে এন গরে দে, ইতে বেগ্গিন ন জানে না? ইতে হদ্দে পৃথিবী হন্নান হন জাগাত আছে, ইন তো গই, চোখ যেঁত্তে দেইক্কে, এক্কান চেহারা বানাইত ফারি নে চাই। এবার ইতে আস্তে গরি উল্টাইয়েরে চার দে, ওই নাক দেহা যার, চোখ দেহা যার, হান দেহা যার। ইতে এন গরি আস্তে আস্তে লাগার। নাক হন্নত ইয়ত লাগাইয়ে, নাকর এডা হদি হান লাগাইয়ে, নিচেদি গরি ঠোঁট লাগাইয়ে। এন গইত্তে গইত্তে দেহের দে পরিপূর্ণ উগ্গুয়া মানুষর আকৃতি ধারণ অইয়ে। এবার ইয়ত টেপ বাজাই দি, এবার বলে কি, হুজুররে যাইয়েরে হদ্দে, হুজুর, অনে আঁরে পৃথিবী ঠিক গইত্তে হইয়ন দে আঁই ন ফারি, তবে উগ্গুয়া মানুষ ঠিক গরি গিয়ে। হদ্দে এবার উল্টা চাই, এন গরি যেঁত্তে উল্টাইয়ে, দেহের দে ওই গত হালিয়া হস যিয়ান দিল, মানচিত্র ইয়ান অটোমেটিক ঠিক অই গিয়ে। কিয়ল্লা? এক ডাহাদি আছিল দে মানচিত্র, আর এক ডাহাদি দে উগ্গুয়া মানুষর ছবি। হদ্দে তুঁই তামাম পৃথিবী ঠিক গইত্তো ন চঅ, তুঁই ঠিক অই যঅ গই, মানুষ ঠিক অই গেলে তামাম পৃথিবী অটোমেটিক ঠিক অই যাইবো। ইয়ারা বেগ্গুনে আরেকজনর কিভাবে পরিবর্তন গরিগিয়ুম, সিস্টেম নিয়ম নীতি ইন কিভাবে পরিবর্তন গরিগিয়ুম, ইনর ফিকিরত আছি, নিজে হনো পরিবর্তন অইন্নি, আঁই হনো উন্নতি গরিত ফারিন্নি? আঁই গত হালিয়া যেন বেনামাজি, আজিও বেনামাজি, গত হালিয়া গাফেল, আজিও গাফেল, গত হালিয়া সুদখুর, আজিও সুদখুর, বলকে গত হালিয়াত্তুন বারা আঁই আজি আরো জঘন্যতম মারাত্মক হারাপ হামত লিপ্ত অইর। আঁই নিজরে পরিবর্তন ন গরিয়েরে শুধু দুনিয়া পরিবর্তন গইত্তে চাই। তইলে আল্লাহ তাআলায় কোরআন শরীফত বারবার বুঝাইয়ে দে দুনিয়ার হায়াত ইয়ান লই ধুকা ন হাইয়ো। তো ইয়ানর উগ্গুয়া মেসাল দি বুঝাইয়ে আল্লায়। মেসাল দি বুঝাইলে হতা বুঝতে সহজ অয় দে। আল্লাহ কোরআন শরীফর মইধ্যে মেসাল দি দিয়েরে এগজা বুঝাইয়ে। মেসাল মানে উদাহরণ। আল্লাহ কি হঅর? হদ্দে إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলর এই দুনিয়ার হায়াত ইয়ানর উগ্গা দৃষ্টান্ত দি বুঝার, এক্সাম্পল the, উদাহরণ দি, উপমা দিয়েরে আল্লায় বুঝার দে, হদ্দে ওয়া, হায়াত যিয়ান ব্যবহার গইত্তো লাইগ্যো, ইয়ান অইয়্যে দে কিয়র মতো? كماء, ওই ফানির মতো। أنزلناه من السماء, যেই ফানি আমি আল্লায় আসমানত্তুন জমিনর মইধ্যে ফাটাইয়্যি। فاختلط به نبات الأرض, এই আসমানত্তুন জমিনত ফানি ফরনর সাথে সাথে মরা জমিন জিয়াতা অই গিয়ই, ফুয়ানা জমিন ভিজি গিয়ই, তশালা অই গিয়ই। জমিন যেত্তে ফানি ফাইয়্যে, এবার জমিনর ভিতরে আছিল দে ইন বেগ্গিন আল্লাহ পাকর হুকুমে জমিনত্তুন আস্তে আস্তে উডা আরম্ভ গরি গিয়ে। كماء أنزلناه من السماء فاختلط به نبات الأرض। জমিনত্তুন উৎপাদিত ফসল এবার আস্তে আস্তে উডাত ধরি গিয়ে। আসমানত্তুন ফানি নাজেল অনর ফরে এবার এডে হদিন উইট্টে দে খের, আর হদিন আলু, সঁই, ইন مما يأكل الناس والأنعام। হদিন মাইনষে হায়, আর হদিন গরু ছঅলে হায় দে। খের হনে হায়? গরু ছঅলে হায়। আলু হদিন আছে দে তরি তরহারি, ইন মানুষ অলে হায়, আর হদিন খেত্তে যিন আছে আগাছাডা ইন গরু ছঅলে হায়। হদ্দে অইতে অইতে অইয়্যে কি? حتى إذا أخذت الأرض زخرفها। একজনর খেতি এন ভাবে সুন্দর গরি অইয়্যে দে। কি খেতি বেশ অয় এডে? ঢেঁড়স খেতি? ফল খেতি? ফল খেতি, হ, কিয়ল্লা ফল বেশি বাড়িবো। হদ্দে ফল খেতি গরি দে। এন নয় ধরি গিয়ে দে সুন্দর গরি। এব্বে সেরগিনাদ্দি ঘিরা বেড়া দি, মাইনষে গরু ছঅলে দি ন ফারে ফান। এব্বে মজবুত গরিয়েরে, ঘিরা বেড়া দিয়েরে খেতি ইয়ানরে খুব যত্ন গরে। দেইতো সুন্দর লাগে। মাঝে মাঝে যাইয়েরে চাই গই। আরো চাইয়েরে কি হয়? হদ্দে উন বেগ্গুন টিঁয়া ইয়া। উন বেগ্গুন মাইনষত্তু টিঁয়া ফইসা উধার লইল দে ইতারারে হর, উডো, 1000 টিঁয়া টিঁয়া ন গরিস উডো। দি ফেলাইয়ুম। তুই আঁর খেতি ন দেহস ফানলা। এবারত কিছু ফইসা ফাইয়ুম। ইতে আরো গাঁও ফার। কিয়া ইতে মনে গরি কি দে? وظن أهلها أنهم قادرون عليها। ইতে মনে গরি কি দে, এই খেতি ইয়ানত্তুন ইতে পরিপূর্ণ উপকৃত অইত ফারিবো। এডে বাজার বার কি বারে? সোমবারে, বিশিদবারে বাজার। এহন বিশিদবার দিন বাজার বার। ইতে বিশিদবার দিন বেইন্যা যাইয়েরে ফল ছিঁড়িবো। মঙ্গলবার দিন অইতে মানুষজন হবি লাগি, উডো, আঁর দুয়া ফল ছিঁড়ি দিস। এডে ভ্যান গাড়ি, ঠেলা গাড়ি, হারাং, লেই, বস্তা তস্তা যা লাগে বেগ্গিন রেডি গরি। রেডি গরি কি কিয়ল্লা? ফল ছিঁড়িবো দে কি বারে? হেনকেন ন মাতর উনিয়া। আঁই বাজে বহা দিতে গিয়ে নানা দেশিত্তে মানুষ। ফল ছিঁড়িবো দে বিশিদবারে সকালে। ইতে ন খুশি অইয়্যে দে, আঁই ফাইয়্যি মনে গরের দে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম, আল্লাহর হুকুম আছিল দে তার বিপরীত। খেতির মালিকে মনে গরের দে আঁই পরিপূর্ণ খেতিত্তুন উপকৃত অইয়ুম, বেচিয়েরে শুধু টিঁয়া ঢুকাইয়ুম দে। কিন্তু দেহা যার দে যেই বিশিদবারে খেতি ফল ছিঁড়িবো, বুধবার দিন জোহরর ফর অইতে পৃথিবী অন্ধকার অই যার গই। 1000 টেলিভিশনত খবর হর, এত নম্বর সিগন্যাল চলের, ঘূর্ণিঝড় অইবো, এমন ভাবে জোরে সোরে বাতাস বার, মুষালধারে বৃষ্টি আরম্ভ অই গিয়ই। হদ্দে তামাম এই বুধবার ফুরা দিন, বুধবারে ফুরা রাইত, বিশিদবারগা রাইত, লাগাতার দিনে রাইতে এমন ভাবে বৃষ্টি বর্ষণ অইয়্যে দে, খেতি সহ, খেতির ঘিরা বেড়া দিন সহ, ফল সহ, ফলর গাছ সহ, এমন ভাবে ধূলিসাৎ গরি ফানির মাধ্যমে লই গিয়ই দে, فجعلناها حصيدا كأن لم تغن بالأمس। অ বন্দা, এন ভাবে ধূলিসাৎ গরি ফেলাইয়্যে দে। তার ফরদিন সকালে যাইয়েরে দেহেদ্দে, হন জাগাত খেতি গরগিল, জাগা ইয়ানর নাম নিশানা উদ্দো নাই। সুবহানাল্লাহ। أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس। এই মানুষ ইবায় মনে গইর্গে দে, বিশিদবার দিন সকালে খেতিত্তুন উৎপাদিত ফলন বেগ্গুন লইবো, কিন্তু আল্লার হুকুমে দিনত অথবা রাইতর মইধ্যে আল্লার আজাব আগিয়ই, ইন বেগ্গিন ধূলিসাৎ গরি লই গিয়ই। আল্লাহ হদ্দে, এন গরি গরি আঁই বারবার কোরআন শরীফর মইধ্যে দোয়ারাই দোয়ারাই তোঁয়ারারে হতা ইন মেসাল দি দি, উদাহরণ দি দি হইদ্দে কিয়ল্লাই? لقوم يتفكرون। অ বন্দা, এক্কা গরি গবেষণা গরিবল্লাই। বইস্যো দে ইবা জীবনর শেষ বৈঠক অইত ন ফারে না? গত বছর সভাত আছিল দে মানুষ বেগ্গুন এই বছর সভাত আছে না? আজিয়া রাতিয়া যাইয়েরে ঘুম যাইবা দে, অইত ফারে দরজা তুঁই বন্ধ গরি গিয়ো, তুঁই খুলিত ফাইত্যা নয়, দরজা ভাঙিয়েরে তোঁয়ারে বাইর গরা ফরিবো। এই জীবন ইয়ান, হায়াত ইয়ান অইয়্যে দে একেবারে ক্ষণস্থায়ী হায়াত, ইয়ানর হনো ভ্যালু নাই, গ্যারান্টি নাই। এ হতান চিন্তা গরিবল্লাই কোরআনর আয়াতুন দিয়েরে আঁই তোঁয়ারে বারবার সতর্ক গরিদ্দে নয় না? তোঁয়ারে বারবার সতর্ক গরিদ্দে নয় না? হদ্দে হুজুর, ইয়ানল্লাই আঁরার জীবনল্লাই কি সম্পর্ক? সম্পর্ক ন থাইলে আল্লাহ হইয়্যে না কোরআনত? ন মাতর। সম্পর্ক ন থাইলে আল্লাহ হইয়্যে না? তইলে আল্লাহ যেত্তে ইয়ানরে দুনিয়ার হায়াতল্লাই উপমা দিয়ে, আঁরার জীবনল্লাই উদ্দা এহন হইয়্যে দে ঘটনা ইয়ানল্লাই সম্পর্ক আছে না নাই? হদ্দে কেনগরি আছে চঅ। হদিন দে আসমানত্তুন ফানি ফরিগে জমিনত, জমিন তরুতাজা অইয়েরে জমিনর ভিতরত্তুন ফসল বাইর অইয়্যে, আবার ফসল ইনরে দুশমনে, গরু ছঅলে খাইত ন ফারে ফান, ঘিরা বেড়া দিয়েরে যত্ন গরিগে। আবার এই ফসল ইনরে দীর্ঘদিন দেহাশুনা গরনর ফরে উপকৃত অইবার আগদি তোয়ান আইয়েরে, ঘূর্ণিঝড় আইয়েরে ফসল ইবারে লই গিয়ই। হদ্দে ইয়ানল্লাই মানুষর জীবনল্লাই সম্পর্ক কি? হদিন দে আসমানত্তুন বৃষ্টি ফরিগে জমিনত, বৃষ্টির ফানিয়ে জমিনরে উৎপাদনর যোগ্য বানাইয়্যে। ঠিক তেমনি ভাবে মানুষ দুনিয়াত আইবার আগে বাফর ফিডত্তুন এক ফোডা নাফাক ফানি মার রেহেমর ভিতর আল্লায় লই গেইয়্যে। এমন এক ফোডা নাফাক ফানি, যিবা শরীরত্তুন বাইর অইলে উজু বানাইলেও ফাক ন অইবো, সমস্ত শরীর নাফাক অই যাগই দে। এইল্লা এক ফোডা নাফাক ফানি ইবারে আল্লাহ হদ্দে, বন্দা, আমি আল্লায় তোঁয়ার বাফর ফিডত্তুন বাইর গরি মার রেহেমর ভিতরে লই গেলাম। রেহেমর ভিতরে লই যাইয়েরে বই ন থাহি, আমি আল্লায় তিন অন্ধকারর ভিতরে, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। অ বন্দা, তিন অন্ধকারর ভিতরে, মার ফেডর এক অন্ধকারি, ফেডর ভিতরে রেহেমর এক অন্ধকারি, রেহেমর ভিতরে স্পেশাল এক্কান পর্দার ভিতরে বাফর ফিডত্তুন এক ফোডা নাফাক ফানি ইনরে আমি আল্লায় হস্তান্তর গরি নির্দিষ্ট স্থানত। ثم جعلناه نطفة في قرار مكين। ও বন্দা, ওই এক ফোডা নাফাক ফানি ইবারে আমি আল্লায় হস্তান্তর গরি, আবার প্রতি 40 দিন ফর ফর আঁই এই নাফাক ফানির ফোডা ইবারে কেন সুন্দর গরিয়েরে পরিবর্তন গরির। ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। এই এক ফোডা নাফাক ফানি ইবারে প্রতি 40 দিন ফর ফর পরিবর্তন গরি, এবার 10 মাস বাদে ওই জমিনত্তুন যেভাবে ফসল উৎপাদন অয়, মার ফেডত্তুন সন্তান দুনিয়াত আগমন গরিবো। ফল খেতি অলার খেতির মইধ্যে ফল ধইরগি, হঅ না, ফল ধইরগি। এবার ইতে কি হঅর? এবার কিছু ফইসা ফাইয়ুম, হজ্জ উজি ফেলাইয়ুম, সব বিশ্ব জাগা যিয়ান আছিল, বন্ধক দিলাম দিয়ান ছুড়াই ফেলাইয়ুম। মানে ইতে তুই যিন আশা আছিল হঅর দেরি। ঠিক তেমনি ভাবে সন্তান যেত্তে দুনিয়ার মইধ্যে ভূমিষ্ঠ অইয়ে, বাফে হঅদ্দে আঁই খুশি, মায়ে হঅদ্দে আঁই খুশি, দাদা দাদি আরেক খুশি, নানা নানি আরেক খুশি। বাফে হঅদ্দে আঁর ফোয়ারে আঁই হাফেজ বানাইয়ুম, মায়ে হঅদ্দে আঁর ফোয়ারে আঁই আলেম বানাইয়ুম, দাদায় হঅদ্দে আঁর ফোয়ারে মিলিটারি বানাইয়ুম, দাদিয়ে হঅদ্দে আঁর ফোয়ারে বিজিবি বানাইয়ুম, নানায় হঅদ্দে আঁর নাতিরে আঁই বড় শিক্ষিত বানাইয়ুম। এক একজনে এক এক্কান লইয়েরে কি গরের? ফোয়া ইবা লই গবেষণা গরের। আবার ফোয়া ইবাত্তুন অসুখ অইলে খেতিত যেভাবে ঘিরা বেড়া দে, ফোয়া ইবাত্তুন অসুখ অইলে সাথে সাথে ডাক্তর অলর হাঁছে লই যাই। ইন বেগ্গিন যত্ন গরি গরি ফোয়া ইবারে এসএসসি ফাস গরাইয়ে, অনার্স কমপ্লিট গরাইয়ে, মাস্টার্স কমপ্লিট গরাই, পিএইচডি ডিগ্রি লই 2 লক্ষ টিঁয়া বেতনর সরকারি চঁরি অইয়ে। বিশিত বেদ্দিন ছিরিবল্লা বেগ্গিন ঠিকঠাক অইয়ে। ইয়ে চঁরি যাইবোই। এহন শুধু ইন্টারভিউ দিলে নঅর, এডে উগ্গুয়া বুঁদা দিয়া ফরে। চঁরিল্লা উগ্গুয়া কি দিয়া ফরে? বুঁদা দিয়া ফরে। এহন দিয়া নঅ ফরে হই দেহন। তা নঅ ফাবান লাইজো। দেশর কল্যাণে, জনগণর কল্যাণে, এই দেশ ইয়ানর মইধ্যে সুশৃঙ্খলা অইতে আরো অনেক সময় লাইবো। এদ্দুর অধঃপতনর লই গিয়ে দেশ ইয়ান। হইত ফারন না? এই দেশর মইধ্যে মানবতার, শিক্ষার, আখলাকর হনো দাম নাই। অত টিঁয়া নইলে কমাতো। বাফে হঅদ্দে ফুত এত চঁরি অইয়ে 2 লাখ টিঁয়ার দরে, এহন চঁরি অইবল্লাই, চঁরি এন দে অইবল্লাই উগ্গুয়া টিঁয়া দিয়া ফরে। বাফে হঅদ্দে আঁই টিঁয়া হডে ফাইয়ুম ডো? তোর ফরিক্ষার ফন্নার হরচ দিতে দিতে আঁর টিঁয়া ফইসা যদি বেগ্গুন গেইয়ই, তো কেন গরিবি হবা? চঁরি তো লোয়া ফরিবো। হত উগ্গুয়া ভিডা বেচি ফেলাই, এব্বে তলা বেচি ফেলাই। উনো নঅর। মায়ে কেন গরি বড় বাড়িত মইধ্যে ফাইদ্দে দে উয়া। বড় দিন্না সম্পত্তি ইনো ভাইয়ে অলরে বেচি টিঁয়া ফইসা লইয়েরে আইয়ে। হদ্দে আঁই ফয়োজন এডে আর নঅ আইস্যুম নি, আঁর ফোয়ারে এক্কা মানুষ গরা ফরিবো, মানুষ গরা ফরিবো। বেগ্গিন লই আই ফোয়ারে দিয়ে, চঁরি অই গিয়ে। যেদিন চঁরিত যাইবোই, সকালবেলা উডিয়েরে গুসল-আসল গরি, ভাত-টাত হাই, মা-বাফরে সালাম গরি, মুরুব্বি অলর কবর জিয়ারত গরাই, এবার মা-বাফে রাস্তা ফইয্যন্ত অজাই দিয়ে, বারাই দিয়ে, গাড়িত তুলি দিয়ে যারগই। যাইতে যাইতে 1 ঘন্টা 1.5 ঘন্টা ফরে মা-বাফে চাই দেইক্কে খুশিয়ে এব্বেরে নাড্ডের। বাফে হঅদ্দে আজিয়াত্তুন আঁই শুধুমাত্র মাসে মাসে 2 লাখ টিঁয়া গইন্যুম দে, ফতি মাসে 2 লক্ষ টিঁয়া ফাইয়ুম। এবার ফৌরসভাত যাইয়েরে জাগা লইয়ুম মুই। এডে বইন্যায় মারে দে জাগা ইনত আর থাইকতাম নয়। সাতকাইন্যা টাউন এলাকাত যাইয়েরে জাগা লইয়ুম মুই। কেরানীহাটর মইধ্যে মার্কেট গরিয়ুম। ফতি মাসে 2 লক্ষ টিঁয়া মানি বছরে 24 লক্ষ টিঁয়া। ইন সুজা হতা নয়। ইন আস্তে আস্তে জফের। এই অবস্থার মইধ্যে হঠাৎ গরি বাফর মোবাইলর রিংটোন বাজি উইট্যে। যেঁত্তে বাফে রিসিভ গরি গিয়ে, হঠাৎ গরি দেহা যার দে হাঁদানির আওয়াজ। হনে হাঁদের হোয়া ন যার, হঠাৎ গরি হাঁদানির আওয়াজ। এত্তু তাই ডাক মারের দে, ও মোবাইলর মালিকর আত্মীয়, এই মোবাইলর মালিক ব্যাগ সহ আছে, ফাইল সহ আছে, হডে যার হই ন ফারি, ফটিয়া বাইপাসত এক্সিডেন্ট অইয়েরে ইবা মারা গিয়ে, অ্যাম্বুলেন্স লইয়েরে তাড়াতাড়ি আইয়ো। এন হঅনর সাথে সাথে বাফর হাতত্তুন মোবাইল ফরি গিয়ই, মা বিয়োঁশ অই গিয়ই, ফানি ঢালিয়েরে উঁশ গরিত ন ফারের। আল্লাহ হঅদ্দে, أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس. অ বন্দা, তুঁই মনে গরি গেইলা দে খেতিত্তুন পরিপূর্ণ উপকৃত অইত ফারিবা। তুঁই মনে গরি গেইলা দে তোঁয়ার ফোয়া ইবাত্তুন পরিপূর্ণ উপকৃত অইত ফারিবা। কিন্তু আল্লার হুকুম যদি ন থাহে, যেদিন চঁরিত যাইবো, এদিন যদি এক্সিডেন্ট অইয়েরে যাগই, এহন অনত্তুন আর গরনর কিছু নাই। যেঁত্তে মারা গেইয়ে, বাফে হঅদ্দে আঁই তো ভিক্ষুক অই গেলাম, মায়ে হঅদ্দে আঁই তো ভিক্ষুক অই গেলাম, বড় বাড়ি তো যাই ন ফাইরগিয়ুম, সব কিছু বেগ্গিন বিক্রি গরি দিলাম। ইয়ানরে হয় দে দুনিয়ার হায়াত, ইয়ানরে হনদিন ইয়ানর উঅর ভরসা ন গরিগো। এই দুনিয়ার হায়াত ইয়ান অইলদে এক্কান ধুকার মতো জিনিস। ইয়ানে অনরে বারবার আশা দিয়েরে, অনরে বারবার আখেরাতত্তুন গাফেল বানাই রাইবো দে। আল্লাহ পাক পরওয়ারদিগারে আলম ইয়ান হঅদ্দে, وما الحياة الدنيا إلا متاع الغرور। ও বন্দা, দুনিয়ার হায়াত ইয়ানে তোঁয়ারে যেন ধুকা ন দে, ইয়ান অইয়্যে দে আসল জীবন নয়, আসল জীবন অইয়্যে দে পরকালর হায়াত। এই পরকালর হায়াত ইয়ানর চিন্তা যিবাত্তুন আছে, পরকালর হায়াতর চিন্তা যিবার ভিতরে ঢুইক্যে, হালা চুল সাদা অই গিয়ই, হালা দাড়ি সাদা বানাই ফেলার, ইবার চোগর মইধ্যে গজা ফানি, ফানিয়ে টলমল গরে, ইবা কবরস্থানদি যাইবার সতি চোগদি ফানি আই যাগই। রব্বানা জলামনা হঅনর সাথে সাথে চোগদি ফানি আই যাগই। আর যিবার অন্তরর ভিতরে আখেরাতর পরকালর হায়াতর হনো চিন্তা নাই, আল্লার আদালতত জবাবদিহিতার হনো ভয় নাই। মানুষ ইবা কবরস্থানদি গেলেও আঁসে, ইবা ওয়াজত আইলেও আঁসে, ইবা বাড়িত থাকিলেও আঁসে, ইবার চোগদি হনোদিন ফানি বাইর নয়। অথচ আল্লাহ পাক পরওয়ারদিগারে আলমে হঅদ্দে, ও বন্দা, তোঁয়াত্তুন সব কিছু আছে, অস্ত্র আছে, তেল আছে, পারমাণবিক অস্ত্র আছে, বোমা আছে, স্বর্ণ অলংকার, টিঁয়া ফইসা বেগ্গিন আছে। ইন বেগ্গিন দিয়েরেও বেঈমান কাফের অলর বিরুদ্ধে তুঁই পরাজিত অই যর গই। বেঈমান কাফের অলর হাতত পরাজিত, বেঈমান কাফেরর বিরুদ্ধে যথাযথ তুঁই অবস্থানত দাঁড়াইত ন ফারর। হারন কি? হারন অইয়্যে দে তোঁয়াত্তুন ভরসা আছে দে অস্ত্রর উঅর, ভরসা আছে দে বোমর উঅর, ভরসা আছে দে ক্ষমতার উঅর। আল্লাহ হঅদ্দে, না, না, وعلى الله فليتوكل المتوكلون। ইমানদারে ভরসা গরিবো দে ফরর উঅর নয়, ইমানদারে ভরসা গরিবো দে রাস্তার উঅর নয়, ইমানদারে ভরসা গরিবো দে ক্ষমতার উঅর নয়, ইমানদারে ভরসা গরিবো দে অস্ত্রর উঅর নয়, ইমানদারর ভরসা এবং তাওয়াক্কুল থাইবো দে হার উঅর? বড় গরি হঅ চাই। تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش، دل بنه بر رحمت جبار خویش। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই পরকালর হায়াতর চিন্তা, আখেরতমুখী এক্কান হায়াত গঠন গরিবল্লাই আঁত্তুন অনত্তুন মাহফিলত আইবো ফরের, আখেরতমুখী চিন্তা আইবল্লাই, আঁর হায়াতর দিক্কান আখেরতমুখী ফিরাই দিবল্লাই আঁত্তুন কুরআন ও হাদিসর আলোচনা শুনা ফরের। ইন বেগ্গিনর টার্গেট অইয়্যে দে বন্দা, দুনিয়াত থাইতে আখেরতমুখী এক্কান জীবন পরিচালনা গর। আখেরতমুখী জীবন পরিচালনা ন গইল্লে মৃত্যু যত হাঁছে আইবো, আফসুস তত বাড়ি যাইবো দে। তহন আফসুস গরিয়েরও আর হনো হাম অইতো নয়। হাম অইবো দে যেত্তে সময় আছে, বল আছে, রথ আছে, বিশেষ গরি যুবক ভাই অল, এহন যদি সুন্নত তরিকায় রুকু দিতে অইলে অনে ফারিবার, হনো আপত্তি নাই। এহন যদি লম্বা কেরাত দি নামাজ ফইত্তো হইলে, যেতক্কন মনে হয় এতক্কন থিয়াইয়েরে নামাজ ফরিত ফারিবান, হনো আপত্তি নাই। যেঁত্তে শক্তি আছিল এঁত্তে ন গর, যেঁত্তে বুড়ো গিয়ন গই, কেঁইলত বেতা বাড়ি গিয়ই, উগ্গা সুন্দর গরি সুন্নত তরিকে রুকু দিতে চাইলেও ন ফারর। এভাবে গরি হায়াত হাডাই দিলে আল্লার আদালতর মইধ্যে বাজি যাইয়ুম মুই, আল্লার আদালতর মইধ্যে জবাবদিহিতা গরা ফরিবো। বেগ্গুন বাজি যাইয়ুম মুই। এতল্লা যাগই ফরিবো দে। ইয়ান আজ ফইয্যন্ত হনিক্কা অস্বীকার গইজ্জে না? হিন্দু অলে গা? ইতারা যাগই ফরিবো দে মানে দে না? বেশকম আছে দে সামাইন্য গরি, এক্কা গরি বেশকম আছে। হদ্দে ইতারা হ্যাঁ হয় দে এরিবা। হদ্দে এডে যিবা গম আছিল, ইবা আবার গমর সুরত আই যাইবো। যিবা হরাফ আছিল, ইবা হরাফর সুরত আবার আই যাইবো। মানে ইক্কা এক্কান জীবন আছে দে ইয়ান ইতারা ন মানে দে এরি। তো আঁরা হইদ্দে নয়, ইক্কা আবার আইয়্যে নি দেই। ইক্কার গো আলাদা। ইক্কার ইবা, ইবার তরিকাও আলাদা, হায়াতও আলাদা। ইবার মইধ্যে শুরু আছে দে শেষ নাই। ইবার মইধ্যে শুরুও আছে, শেষও আছে। আখেরতর হায়াত ইবার মইধ্যে মাত্র শুরু আছে দে শেষ নাই। ইবার মইধ্যে শুরুও আছে, শেষও আছে। এই আখেরতর হায়াত যিয়ান আছে, ইয়ানরে হাজত লাগো গই, দামি বানো গই। দামি বানাইবাল্লাই কেন গরা ফরিবো? আল্লাহ হদ্দে বন্দা, এই অল্ফ হায়াত যিয়ান দিলাম, কিয়ারে 50 বছর, কিয়ারে 60 বছর, কিয়ারে 70 বছর, যে হনো মুহূর্তে মিত্যু আই যাইগই ফারে, নসিবত তাইলে জানাজা ফাইবা, নসিবত তাইলে কফন ফাইবা, নসিবত তাইলে দফন ফাইবা দে। খবরদার, অহংকার ন গরিবা। তোঁয়াত্তুন বারা কুটি কুটি টিঁয়ার মালিক, তোঁয়াত্তুন বারা বড় বড় শিল্পপতি, তোঁয়াত্তুন বারা বড় বড় রাজনীতিবিদ, এমন এক্কান সময়র মইধ্যে মারা গেইয়ে দে, হনকিয়ে জানাজা ফরিবাল্লাই বাইর নয়। করোনাকালীন সময়ে ন দেহনে, কুটি কুটি টিঁয়ার মালিক মারা যনর ফরে ফরি থাইক্কে, হনকিয়ে হাঁছে ন যার ধুয়াইবল্লাই, হনকিয়ে হাঁছে ন যার জানাজা ফরিবল্লাই। ইবাত্তুন কি আশা ন আছিল নে? আঁই মারা যনর ফরে আঁর এলাকাবাসী বেগ্গুনে জানাজা ফরিবো। আঁই মারা যনর ফরে আঁর এলাকাবাসী আঁরে দফন গরিবো। আঁই মারা যনর ফরে লক্ষ লক্ষ মানুষ, হাজার হাজার মানুষ আঁর জানাজাত আইবো। ইন বেগ্গিন ইবাত্তুন জেহেনত মইধ্যে, স্মরণত মইধ্যে, ইবাত্তুন দিলত মইধ্যে আকাঙ্ক্ষা আছিল, কিন্তু নসিবত নাই দে। লাশ ইবা ফরি থাইক্কে দে হনকিয়ে ধুয়াইবাল্লাই ফইয্যন্ত রাজি নঅর। সুবহানাল্লাহ। لاش میری کیوں پڑی ہے بے کفن، لاش میری کیوں پڑی ہے بے کفن، کیا کفن ملتا نہیں بازار میں، کیا کفن ملتا نہیں بازار میں۔ আঁরা তো ন দেই, আঁরার মুরব্বি অলে হইয়ে দে ফুন্নি, 91-র তোয়ানর সতি কুতুবদিয়ার মানুষ, সন্দ্বীপর মানুষ, বন্যা দুর্গত এলাকাত ক্ষতিগ্রস্ত অইয়ে দ্বীপকুলীয় মানুষ, কুটি কুটি টিঁয়ার মালিক, উলঙ্গ অবস্থাত ফানিয়ে বাই যারগই, উলঙ্গ অবস্থার মইধ্যে গাছর উঅত বাসিয়েরে যারগই। ইতারা বেগ্গুন কুটি কুটি টিঁয়ার মালিক অইয়েরও, যাইবার সতি কফন তো ন ফাই দে ন ফাই, দফন তো ন ফাই দে ন ফাই, নসিবত মইধ্যে জানাজান ফইয্যন্ত ন আছিল। এতাল্লা হইদ্দে, নসিবত তাইলে কফন ফাইবা, নসিবত তাইলে দফন ফাইবা, নসিবত তাইলে জানাজা ফাইবা, নসিবত ন তাইলে কফন দফন জানাজা ন জুটিবো। করোনাকালীন সময়ে অনেক বড় বড় শিল্পপতি, কুটিপতি মারা গেইয়ে। কিয়া ধুয়াইবাল্লাই ইদ্দে ন যাদ্দে। কিয়া? হদ্দে আতিক্কা আঁরে এডে ফারাইলে? তা আঁই কি লই বই দে, কি দে অহংকার কি লই গরিদ্দে? আল্লায় যদি বন্ধ গরি দিলে, কফন নিনত্তু লই যাই ন ফারিগিয়ুম, দফনত্তু ন অইবো, জানাজানত্তু ন ফাইয়ুম। এই জাগার মইধ্যে আঁই, এই অল্ফ হায়াত ইয়ানর মইধ্যে কি লইয়েরে অহংকার গরিদ্দে? অহংকার গরিবার কিছু আছে না তো? দুনিয়ার এই অল্ফ হায়াত ইয়ানত আর কি লাইবো অনত্তুন? আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহ আলাই, আমিরুল মুমিনিনা ফিল হাদিস, হত বড় বিখ্যাত মুহাদ্দিস আব্দুল্লাহ ইবনে মুবারক। ইবা হদ্দে, اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها. দুনিয়াল্লাই অদ্দুর গরিবা দে, যেদ্দুর দুনিয়াত তাইবা, আর আখেরাতল্লাই অদ্দুর গরা ফরিবো, যেদ্দুর আখেরাতত তাইবা। ইয়া ডাইরেক্ট তার বিফরীত ন নে? 24 ঘন্টার মইধ্যে এই ঘুম যাইদ্দে 6 ঘন্টা ইয়ান বাদে, আর 18 ঘন্টা অনে চন চাই। ইন্দি কেনে ফাইয়ুম, ইন্দি কেনে ফাইয়ুম, ইন্দি কেনে ফাইয়ুম। চতুর্মুখী দুনিয়ায় আঁরে গ্রাস গরি রাইক্কে। হবরস্থানে যে আঁডি যাইবার সতি গম মারেদ্দে। কি হদ্দে? হদ্দে ইতাত্তুন আর কিছু টিঁয়া ছুড়াইতাম, হবরস্থানত ডাহে। ইন গইত্তে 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 অয় কি? ওই বোয়ালি হুজুরে হইয়ে দিয়ে ন। ফোয়া হালে ন বুঝিলাম, জোয়ান হালে বুঝিয়েরও ন গইল্লাম, বুড়া হালে বুঝত আইলেও গরি ন ফাইল্লাম। ফোয়া হালে ন বুঝে, ফোয়া। জোয়ান হালে বুঝত আইস্যে, এরি এরিয়ে দেরি গরি দিয়ে। এরি এরিয়ে কি গরি দিয়ে? ন মাতো। এরি এরি বুঝো না? ওডা নোয়াজ ফরছে না, ফরিগিয়ুম দে এরি। কোরআন শরীফ শুদ্ধ গরি শিখছে না, শিখিয়ুম দে এরি। রোজা থাকছে না, থাকিয়ুম দে এরি। জকাত দেছে না, দিয়ুম দে এরি। এই এরি এরি গইত্তে গইত্তে এন দেরি অই গিয়ই দে, এক্কুবারে কুজা দি গিয়ই, বয়স বাড়ি গিয়ই, হায়াতত্তুন মায়ুস অই গিয়ই। এবার মসজিদর কুনত বই বইয়েরে হাঁদের, পরওয়ারদেগারে আলম, যেত্তে আঁত্তুন সামর্থ্য আছিল, শক্তি আছিল, আঁই এক রাহাতত এক সিয়ারা কোরআন শরীফ ফরিত ফাইত্তাম, এক রাহাতল্লাই অনেকক্ষণ থিয়াই থিয়াইয়েরে এবাদত গরিত ফাইত্তাম, আঁই তো এবাদত গরিত ন ফারি। ও আল্লাহ, আঁই অনর রহমতর উঅর আশা গরিয়েরে এমন ভাবে মায়ুস অই গিয়ি গই, এমন ভাবে আঁই অফারগ অই গিয়ি গই। পরওয়ারদেগারে আলম, এহন তো বয়স বাড়ি গিয়ই, জোয়ান হাল গেইয়ই দে ন গরি, ফোয়া হাল গেইয়ই দে ন বুঝি। ও আল্লাহ, শেষ মুহূর্ত আইয়েরে সাদা দাড়ি লই অনর হাছে আরজি গরির, প্রার্থনা গরির। আল্লাহ রে, বিগত দিনর ইন এক্কা গরি মাফ গরিয়েরে, আঁরে এক্কা গরি অনর নেককার বন্দা অলত শামিল গরিল। আল্লাহ তো আরহামুর রাহিমিন, আল্লাহ তো বেশি দয়ালু। ও বন্দা, যদি এইল্লা সুযোগ তাহে দে অয়, ইয়ান অইলেও গর গই। এইল্লা হঅনর সাথে সাথে আল্লাহ বলে বিগত দিনর বেগ্গিন শুধু মাফ গরি দিবো দে নয়, বিগত দিনর গুনাহ বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিবো। সুবহানাল্লাহ। এদ্দুর ইয়ানও হম ন। কিয়া? বন্দার প্রতি আল্লাহর বেশি দয়ালু। মা বাফত্তু বারা বেশ দয়ালু আঁরা মনে গরি দে হতা আর কেউ নাই। নয়, ভুল। কি মা বাফর দয়া? ইয়াত্তুনও কোটি গুণ বেশি দয়ালু অইয়ে দে বন্দার প্রতি হন। আর নইলে চঅন না। উগ্গা ফোয়া রাতিয়া সারা রাত নাফরমানি গরিবো। হতন মোবাইলত, হতন ইক্কা উক্কা নাফরমানি গরি রাতিয়া ঘুম যাদ্দে রাইতর 2:30টা বাজে। ইতে ঘুম যাদ্দে আরো হইল্লা। ইন্দি মোবাইলর গে মোবাইল চলের, আত ইক্কা এরি দিয়া, গাল আঁ গরি গিয়া, চোক্কুন হাইট্টা আর নাক, গাল, ইন বেগ্গিন খোলা। এই অবস্থা। ইতার ভালোবাসার এডে হরই ফিয়ারা উগ্গা আঁডের। ফিয়ারা ইবা ইতার এডে কোয়ালত ডেরি ঠ্যাং গরের, মাথাত যার, কিন্তু হানর ভিতর দি ন ঢুকে। ফিয়ারা ইবা। জাগা নাই দে না? ন মাতো। নাকদি চার, মশা ইবা একজা হান চাবার গুরাত মাতে, ঘুম গেইয়ে দে এদ্দুরর মধ্যে নাকদি ঢুকিলে হনে এডে বাদ দের না? ইতে তো ঘুম। নাকদি যাইবার জাগা নাই। ন গেলে নমরুদ্দারে মাইরগে কেনে? তো ন ঢুকের কা? অনর মাই ফারা দিয়ে দে না? বাফে? টিস্যু ঢুকাই দিয়ে দে না নাকত? ন ঢুকে কা? অ বন্দা, ন ঢুকে কা, ইয়ান যদি তুঁই গবেষণা গরো, আমি আল্লাহর পরিচয় ন ফাইবা নে? আল্লাহ হদ্দে, অ বন্দা চাইয়া, আঁই তল্লাই বুলি হত বড় দয়ালু। তুই যদি তর বাফর এক্কান হতা ন মানস, ফইলাবার গেটগেডা দিবো, দ্বিতীয়বার ন মানিলে চোয়ার মারিবো, তৃতীয়বার ন মানিলে লাথি মারি ঘরত্তুন বাইর গরি দিবো। দলর হতা ন মানিলে, একবার ন মানিলে সতর্ক গরিবো, দ্বিতীয়বার ন মানিলে ফদত্তুন বহিষ্কার গরি দিবো, তৃতীয়বার ন মানিলে মিথ্যা মামলা দি জিয়লত গলাই দিবো। ইন বেগ্গিন দুনিয়ার মধ্যে নিয়ম চলের দে ন দেহন নে? বন্ধুল্লাই তুঁই মিলাছ ভালা, একবার ভুল বুঝাবুঝি অইয়ে, তুই তো ওডা বড় হারাপ মানুষ, আবার ভুল বুঝাবুঝি অইয়ে, তল্লাই ন অইবো, আবার ভুল বুঝাবুঝি অইয়ে, নম্বর অদ্দে ব্লক লিস্টত ঢুকাই দি, সম্পর্ক ক্যান্সেল গরি, বন্ধুয়ে বন্ধুরে ফেলাইয়েরে যাগই। ইন বেগ্গিন দুনিয়ার সম্পর্ক ঠার ফদ্দে নয় নে? আল্লাহ হদ্দে, অ বন্দা, তোঁয়ার বাফে তোঁয়ারে মুহাব্বত গরে, মায়ে মুহাব্বত গরে, বড় ভাইয়ে মুহাব্বত গরে, ইন বেগ্গিন আপনা জাগাত ঠিক আছে। ইতারার হতা একবার, দুইবার, তিনবার ন মানি চঅগই, কিয়ায় হান চাই ধরি ঘরত্তুন বাইর গরি দিবো, কিয়ায় দলত্তুন বহিষ্কার গরি দিবো, আর কিয়ায় মিথ্যা মামলা দি জিয়লখানাত ঢুকাই দিবো, আর কিয়ায় মোবাইল ব্লক লিস্টত ঢুকাই দিয়েরে তোঁয়াল্লা সম্পর্ক ছিন্ন গরি যাইবোই। কিন্তু আমি আল্লায় চাইয়া, সারা রাইত্যা নাফরমানি গরি ঘুম গেইয়ো দে, তোঁয়ার হান চাবার গুরাদ্দি মশা আঁডের, তোঁয়ার মাথার উঅর মধ্যে ফিয়ারা আঁডের। আমি আল্লায় যদি শুধু ডিউটিরত ফেরেশতারে হই দি, ও ফেরেশতা, শুধু 10খান সেকেন্ডল্লাই লড়ি যাগই। আমি আল্লায় যদি তোঁয়ার ডিউটিরত ফেরেশতারে মানা গরি দি, দুনিয়ার মধ্যে তোঁয়ার অস্তিত্ব ন টিকিবো। তুঁই নাফরমানি গরি ঘুম গেইয়ো, আমি আল্লায় দয়ালু দেই তোঁয়ারে ফেরেশতা দি পাহারাদারি গরাই। সুবহানাল্লাহ। তো ইয়াত্তুন বড় দয়ালু আর হনে অইত? এতল্লাই তো কিয়ামতর ময়দানত আল্লাহর দয়া ছাড়া পৃথিবীত হনকিয়া জন্নতত যাইত ফাইত্তো ন। আল্লাহর দয়া ছাড়া। ইয়ান শেয়ার গরা ফরিবো। হয়তো এবাদত গইরগি they in বেতন দিয়ো দে। ফানি হাইয়ো দে। ভাত হাইয়ো দে। তুঁই মনে গরি গিয়ো নি, তোঁয়ার টিয়া দি হাইয়ো দে। বেইয়ন হডে আছিল, মরিচ হডে আছিল, অলইত হডে আছিল, তেল উৎপাদন হডে অইয়ে, চইল হডে আছিল, ইন বাজারত লই গিয়ে হনে, বেইচ্যে হনে, কিন্যে হনে, ইনরে আবার বেগ্গিন এক্কান দি গরি রাঁধিয়েরে তোঁয়ার আতর গরাসর ভিতর আনি দিয়ে দে, হাইবার সতি বিসমিল্লাহ কেনে হোয়ানি ন আইয়ে। অ বন্দা, বেগ্গিন যদি তোঁয়াত্তুন জোগাড় গরা ফইত্তো, বেগ্গিন যদি তোঁয়াত্তুন খেতি গরিয়েরে হা ফইত্তো, এক অক্ত ভাত হাইবল্লা এক মাস ন যাইতো অইনে। আল্লাহ হদ্দে, অ বন্দা, তোত্তুন হা ফরিবো দে, প্রয়োজন অইবো দে জিনিস ইন বেগ্গিন আমি আল্লাহ বিভিন্ন জাগাত, এক এক জাগাত এক এক্কান উয়াই, বাজে জাগাত মরিচ অইবো, বাজে জাগাত অলইত অইবো, বাজে জাগাত চইল অইবো, আর বাজে জাগাত মইধ্যে অইন্যাইন্য মা-মসল্লা অইবো। ইতারা বেগ্গুনর গিন এক্কান দি গরি আতর গরাসর ভিতরে ইন বেগ্গিন এক্কুবারে আনি দিয়ে দে, ইবা অইয়ে দে আমি আল্লাহ নয় নে? অ বন্দা, আঁই আল্লাহ তোঁয়ারে দয়া গর্গি দে নয় নে? তামাম দুনিয়ার মানুষ বেগ্গুন তোঁয়াত্তুন মুখ ফিরাই ফেলাইলো। আমি আল্লাহর হাঁছে আইয়েরে এক্কা গরি আরজি পেশ গরো না, আবেদন গরো না। আমি আল্লাহ চাই তাহি দে, আঁর বন্দায় হঁত্ত আঁরে ডাহিবো, সুবহানাল্লাহ। ময়দানে মাহশরত মানুষ দুয়ারে বলে আল্লাহ হইবো দে জাহান্নামত যাগই। বেগ্গুন জাহান্নামত যাইতো হইবো দে। যারগই জাহান্নামত। এরে যাদ্দে হনে হয়, উগ্গুয়া বলে হদ্দুর যায়, আবার ফিছে ফিরি চায়। হদ্দুর যায়, আবার ফিছে ফিরি চায়। আর উগ্গুয়ারে যেত্তে জাহান্নামত যাইতো, ইবা এনে গরগরাই যারগই দে, ওরে যার ফান। দুঁরের। আল্লাহ বলে দুনুজনরে আবার ডাইবো। কে? কিরে? তোরা দুনুজনরে জাহান্নামত যাইতে হইলাম। তুই এব্বে গরগরাই যর গই। ডেনে বামে ন চর। হারন কি? আবার তুই হদ্দুর যাইয়েরে ফিছে কা ফিরস? গুরগুরাই যারগই দে ডেনে বামে ন চাইয়েরে বন্দা ইবা বলে আল্লাহরে হদ্দে, পরওয়ারদেগারে আলম, 60 বছর, 70 বছর হায়াত দিয়েরে দুনিয়ার মইধ্যে ফাটাইলা দে। অনর এক্কান অর্ডার আঁই ফালন গরিত ন ফারি, অনর হনো হতা আঁই ধরিত ন ফারি। আজিয়া ময়দানে মাহশরত সরাসরি এক্কান অর্ডার দিলান দে, জাহান্নামত অইলেও অনর হতান মানিবল্লাই বুলি দুঁর মারির দে, অনর এক্কান হতা ধরিত ফারিবল্লাই বুলি, নিজর বন্দার পরিচয় দিবল্লাই, গোলামর পরিচয় দিবল্লাই, অনর অর্ডারগান ফালন গরিবল্লাই বুলি জাহান্নামত অইলেও এতাল্লাই জাহান্নামত দুঁর মারির দে। ও আল্লাহ, শুধুমাত্র অনর অর্ডার ফালন গরিবল্লাই। আরেক বন্দা ইবারে হদ্দে, কিরে, ইতে তো আঁর অর্ডার ফালন গরিবল্লাই দুঁর মারি গিয়ে, তুই আবার ফিছে ফিরর কা, আঁর অর্ডার মাইনতে মনে ন হদ্দে না? তহন বলে দ্বিতীয় বন্দা ইবা হইবো দে, পরওয়ারদেগারে আলম, অর্ডার মাইনতে মনে ন হদ্দে নয়। দুনিয়ার মইধ্যে আলেম অলর বয়ানত ফুন্নি দে, মা-বাফত্তুন বারা অনে বেশি দয়ালু, বড় ভাইয়ত্তুন বারা অনে বেশি দয়ালু, সব কিছুর চাইতে অনে বেশি বন্দার প্রতি দয়ালু। ও আল্লাহ, প্রাথমিকভাবে জাহান্নামত যাইতে হইয়নেরে, আবার হনো রহমত জুশত আইয়েরে, ফিছদ্দি হনো ডাইকতে লাইগ্যো নি, বন্দা আয় আয়, আঁই তোরে জাহান্নামত যাইতে হইলেও, তুই সামান্য এক্কান শরীর লইয়েরে জাহান্নামত আগুন কিভাবে বরদাস্ত গরিবি? পেশাব গইত্তে বইস্যস যে এডে উগ্গুয়া মুশা হঁরাই ধইরগে দে, আবার উডি গিয়স গই দে, এইল্লা উগ্গুয়া দুর্বল বন্দা নয় নে? ও বন্দা, রাতিয়া কারেন্ট নাই দে, ফ্যান ন চলের দে, ঘুমে ন ধরের দে, গঞ্জি খুলিয়েরে হাঁদত লই, হাল হাঁসাত বই থাইক্যস যে, সামান্য সূর্যর তাপর গরম সইত ন ফারর দে বন্দা, 3000 বছর জ্বলা গেইয়ে দে জাহান্নামর আগুন কেনে সইজ্য গরিবি? এন হইয়েরে হনো ফিছদ্দি অনে ডাক মাইত্তে লাইগ্যো নি, ও বন্দা, আয় আয়, আঁই তোরে মাফ গরি দিলাম, জাহান্নামত যা ন ফরিবো। এন হইয়েরে হনো ডাইকতে লাইগ্যোন কিনা? এতাল্লাই আঁই হদ্দুর যাই যাইয়েরে আবার অনর রহমতর আশায় ফিছা ফিরিয়েরে চাই দে, সুবহানাল্লাহ। এই হতা হঅনর ফরে আল্লাহ পাকর রহমত বলে জুশত আই যাইবোই। আল্লাহ বলে হইবো দে, যা বন্দা, দুনুজনরে মাফ গরি দিলাম, দুনুজন জন্নতত যাগই, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই আজিয়ার বার্ষিক সভাত্তুন ওয়াজ তো এক বউত ফুনিবান, সামনে অইবো, ওয়াজত আরো বিভিন্ন জাগার মইধ্যে ফুনিবান, যত ওয়াজ নসিহত ফুনিবান ফুনন, আগে ইয়ান ঠিক গরি লন ইয়া, আঁই যাইয়ুম গই, আঁত্তুন যাগই ফরিবো, শুধু যাইয়েরে শেষ নাই, যঅনর সাথে সাথে অফুরন্ত আরেক্কান জীবন শুরু অইবো। এই শুরু অইবো দে জীবন ইয়ানর দুয়া পদ্ধতি, উগ্গা অইয়ে দে শান্তির পদ্ধতি, আর উগ্গা অশান্তির পদ্ধতি। অফুরন্ত জীবনর শান্তির পদ্ধতি অইয়ে দে ঈমান আমলর পদ্ধতি, অফুরন্ত জীবনর অশান্তির পদ্ধতি অইয়ে দে নাফরমানির পদ্ধতি। এই অফুরন্ত জীবনর মইধ্যে শান্তির পদ্ধতিত যাইবাল্লাই আগদি দুনিয়াত তাহিতে এ হতা ঠিক গরি লঅ গই, আঁত্তুন দুনিয়া ছাড়ি যাগই ফরিবো, আল্লার সামনে জবাবদিহিতা গরা ফরিবো, আল্লার আদালতর মইধ্যে আঁত্তুন উপস্থিত অওয়া ফরিবো। প্রত্যেকটা জিনিসর পুঙ্খানুপুঙ্খানু হিসাব আল্লার সামনে দেয়া ফরিবো। ও যুবক ভাই, অনে গুনাহ গইত্তো লাইগ্গন, মনে গরিগ্গন দে পৃথিবীত হনিকিয়ায় ন দেহের। মোবাইলর বটন চিবিতো লাইগ্গন, মনে গরিগ্গন দে হনিকিয়ায় ন দেহের। না, না, প্রত্যেকখান জিনিস আল্লার হাঁছে রেকর্ড অই যারগই। কিয়ামতর ময়দানত আঙ্গুলুনে সাক্ষী দিবো, কিয়ামতর ময়দানত অনর ঠেঙে সাক্ষী দিবো, কিয়ামতর ময়দানত অনর গালে সাক্ষী দিবো, কিয়ামতর ময়দানত অনর চোখে সাক্ষী দিবো। ইন বেগ্গিন রেকর্ড অই যারগই, ইন আল্লার সামনে প্রকাশ ফাইবো। এই ডরগান লইয়েরে যদি অল্প হায়াত ইয়ান আঁরা হাডাইত ফারগি দে অয়, ইনশাআল্লাহুল আজিজ দেইবান সমাজ শান্ত অই যাইবোই, একজন আরেকজনর দ্বারা হষ্ট ন ফাইবো, সমাজ শান্ত অই যাইবোই, একজন আরেকজনর উঅর জুলুম গরিত ন ফারিবো। ইয়া যেদিগ্গিন অন্যায় অর, অত্যাচার, জুলুম, বেভিচার অর, ইন বেগ্গিনর হারন অইয়ে দে এক্কান, জুলুম গরইন্নায় মনে গরেদ্দে, ইতে অইয়ে দে এই দুনিয়া ইয়ানর মইধ্যে বা কিছু গরন আছে গরি ফেলাইবো। আল্লার আদালতত জোয়াব দেয়া ফরিবো দে ইয়ানর ভয় অন্তরত নাই। ভয় ইয়ান যদি আই যাগই, সমস্ত অন্যায় অত্যাচার বেগ্গিন অটোমেটিক বন্ধ অই যাইবোই। সুবহানাল্লাহ। এতাল্লা আল্লাহ পাক পরওয়ারদেগারে আলম হঅদ্দে, ও দুনিয়ার মানুষ অল, এই দুনিয়ার হায়াত ইয়ান তাহিতে আখেরাতল্লাই তৈরি গরিয়েরে যঅ। আল্লার পয়গাম্বরে বয়ান ফরমার, الدنيا خلقت لكم وأنتم خلقتم للآخرة. ও বন্দা, আঁই তুঁয়ারে বানাইয়্যি দে আখেরাতল্লাই, আর তামাম পৃথিবী বানাইয়্যি দে তুঁয়ার খেদমত গরিবাল্লাই। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হঅদ্দে, বন্দা, তুই আঁল্লাই অ, তামাম পৃথিবীরে তোর ঠেঙর তলে আনি দিয়ুম। তুই তো তুয়া ফইত্তো ন, ইন ঠেঙর তলে আঁই অটোমেটিক আনি দিয়ুম। তোরে বানাইয়্যি দে আঁল্লাই, তুই আঁর মুখী হায়াত হাডা, আখেরতমুখী হায়াত হাডা। দুনিয়া ইন খুঁজা ন ফরিবো, ইন নসিবর বেফার, ইন যার নসিবত যেদ্দুর আছে, যত চেষ্টা গরিবা গরো, এনে দুয়ান এক্কানর ফর এক্কান, এক্কানর ফর এক্কান লোয়াত আছে, কিন্তু ফাইবো তো হদ্দুর, নসিবত যেদ্দুর আছে। আখেরাতল্লা চিন্তা গরো। ইয়ান অইয়ে দে নসিব লই ন, ইয়ান চেষ্টা লই। তাইলে চেষ্টা যা গরা ফরে আখেরাতল্লাই গরো। দুনিয়ার ইয়ান চেষ্টা গইল্লেও ন গইল্লেও আল্লাহ ন দিবো। কিয়ল্লা, ইয়ান তকদিরর বেফার দে। তকদিরর ইয়ান চেষ্টা গইল্লেও ফাইবান, চেষ্টা ন গইল্লেও ফাইবান। আবার যেদ্দুর চেষ্টা গরিবান গরন, তকদিরত যা আছে তা ফাইবান। আর আখেরাত যিয়ান আছে ইয়ান তদবিরর উঅর। অনে যেদ্দুর চেষ্টা গরিবান, আখেরাত সুফল অইবো দে, সুগম অইবো দে। আল্লাহ আঁরা বেগ্গুনরে এই দুনিয়ার হায়াতত আখেরাতমুখী এক্কান জীবন পরিচালনা গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ওয়া সভা শেষ, ওয়াজ শেষ দিনি বয়ান। আগামী হালিয়া সকালে, এডে আঁরা তো ছোঁড়ো বেলা অইতে দেক্কি, ছোঁড়ো হাল অইতে, এডে আঁরা ছোঁড়োতে আছিলাম দে, সকাল বেলা অইতে অনরা যারা কিছু দিতো চাইলে দিত ফারিবেন। এহন মুনাজাতর আগে অইতে শেষ বেলা যার, সব বেলা তার। হ, শেষ বেলা যার, সব বেলা তার। এই 2 মিনিটর ভিতরে হনিকিয়ে যদি কিছু দিতো চাইলে মুনাজাতর আগদি, একটু উড়াউড়ি গরি দিলে ঝামেলা অইবো। ওই ইক্কেত্তু দুইজন, ইক্কেত্তু দুইজন, চাইরজন ফোয়া, এক্কান রুমাল লইয়েরে আঁডিলে, চাই অনরা বেগ্গুনে যে যা ফারন, শেষ বারর মতো, এনে দিবা।